హలో మమత యూట్యూబ్ ఛానల్, నేను మీ మమత. ఈరోజు గాల్వేదా రేంజ్ నుంచి గాల్వే గాల్వేదా కఫ్ అండ్ కోల్డ్ సిరప్ మీ ముందుకు తీసుకురావడం జరిగింది. ఈ గాల్వేదా కఫ్ అండ్ కోల్డ్ సిరప్ ప్రతి ఒక్కరికి యూస్ఫుల్ అవుతుంది, చిన్నపిల్లలకి, పెద్దలకి, అలాగే ముసలి వాళ్ళకి. ఏంటంటే మెయిన్ వింటర్ సీజన్ లో కానీ రైనీ సీజన్ లో కానీ ప్రతి ఒక్కరికి దగ్గు జలుబు అనేది కామన్ గా వస్తూ ఉంటది. అయితే మనం ఏం చేస్తామంటే వెంటనే డాక్టర్ దగ్గరికి వెళ్ళిపోతాం, లేకపోతే మెడికల్స్ దగ్గరికి వెళ్ళిపోయి టాబ్లెట్స్ తీసుకుంటాం. కొంతమంది టాబ్లెట్స్ వేసుకోవడానికి ఇష్టపడరు, టానిక్ తీసుకుంటారు. టానిక్ కూడా ఎట్లా ఉంటుంది, కొంతమందికి చేదుగా అనిపిస్తుంది, తీసుకోరు. మన దగ్గర వచ్చేసరికి మొత్తము ఇది ఆయుర్వేదిక్ సిరప్ కాబట్టి సో చేదు ఉండదు, మొత్తం స్వీట్ ఉంటుంది. సో పిల్లలు కూడా లైక్ చేస్తారు, ఎందుకంటే సిరప్ ఒకసారి వాళ్ళకి వేపించామంటే సో స్వీట్ ఉంటుంది కాబట్టి వాళ్ళు లైక్ చేస్తారు. కంపల్సరీ వాళ్ళు 2 పూట్లు తీసుకుంటారు, మంచిగా ఈ ప్రాబ్లం అనేది క్లియర్ అవుతుంది. సో ఇప్పుడైతే ఈ కఫ్ అండ్ కోల్డ్ సిరప్ దేనికి యూజ్ చేస్తారంటే గొంతులో గరగర, దగ్గు, జలుబు, కఫ్, శ్వాసనాళాల్లో ఊపిరి ఆడకపోవడము, ముక్కు కారడము, తుమ్ములు, ఇలాంటి ప్రాబ్లమ్స్ ఎవరికైతే ఉంటాయో వాళ్ళ ప్రతి ఒక్కరు ఈ కఫ్ అండ్ కోల్డ్ సిరప్ ని యూజ్ చేయవచ్చు. ఇది ఏంటంటే మొత్తము ఆయుర్వేదిక్, అంటే అడవిలో దొరికే మంచి మంచి ఔషధ గుణాలు కలిగినవంటి సహజ సిద్ధమైన మూలికలతోటి మనకి రెడీ చేసింది. ఓకే ఫ్రెండ్స్, మరి దీంట్లో ఏమేమి ఇంగ్రీడియంట్స్ ఉన్నాయి, ఇది ఎలా యూజ్ చేయాలి అనేది తెలుసుకుందాం. ఫ్రెండ్స్, ఈ గల్వేదా కఫ్ అండ్ కోల్డ్ సిరప్ లో ఏమేమి ఇంగ్రీడియంట్స్ ఉన్నాయో చూద్దాం. ఇప్పుడు ఈ కఫ్ అండ్ కోల్డ్ సిరప్ లో ఏమేమి ఇంగ్రీడియంట్స్ ఉన్నాయి అనేది ఇక్కడ ఇచ్చున్నారు 4 చూడండి. వసాక, కాంతకారి, ఎస్టిమది అండ్ తులసి, మొత్తం 4 ఇంగ్రీడియంట్స్. ఈ 4 ఇంగ్రీడియంట్స్ ఏంటి స్పెషలిస్ట్ అనేది చూద్దాం. సో ఫస్ట్ వచ్చేసి వసాక. ఈ వసాక అనేది ఎలా యూస్ఫుల్ అవుతుంది చూద్దాం. వసాక అనేది శ్వాసనాళాల లోపల, ఈ లంగ్స్ ఉంటాయి కదా, లంగ్స్ లోపల కఫం, జలుబు ఆల్రెడీ చేరి ఉన్న దాన్ని నివారించడానికి ఇది యూజ్ అవుతుంది. అలాగే గొంతు పట్టడం, గొంతు పట్టుకున్నట్టు ఉంటుంది కదా, సో దాన్ని రిలీఫ్ చేస్తుంది. అట్లా కఫం తీయడంలో ఇది ఉపయోగపడుతుంది. కఫం అంటే మనకి కఫ్ అనేది ఉంటుంది కదా, అది తీయడానికి ఇది యూజ్ అవుతుంది. గొంతు నొప్పి నుండి ఉపశమనం కలిగిస్తుంది. మనకి దగ్గు జలుబు చేసినప్పుడు ఎక్కువ గొంతు నొప్పి వస్తుంది కదా, సో దాని నుంచి రిలాక్స్గా ఉండేటట్టు చేస్తుంది. ఏంటి వసాక. సో ఫస్ట్ ఇంగ్రీడియంట్ అయితే అయిపోయింది. సో నెక్స్ట్ ఇంగ్రీడియంట్ చూద్దాం. సో సెకండ్ వన్ వచ్చేసి కాంతాకారి. సో కాంతాకారి అనేది ఎలా యూజ్ అవుతుంది చూద్దాం. ఈ కాంతాకారి అనేది గొంతు గరగరని తగ్గిస్తుంది. మనకి కఫ్ ఆల్రెడీ జలుబు చేస్తుంది, దగ్గు వస్తుంది అంటే గరగర అనేది ఉంటుంది, దాన్ని తగ్గిస్తుంది. అట్లాగే గొంతు నొప్పిని తగ్గించడానికి ఇది చాలా యూజ్ అవుతుంది. ఏంటి కాంతకారి. సో సెకండ్ ఇంగ్రీడియంట్ కంప్లీట్ అయిపోయింది. నెక్స్ట్ వచ్చేసి థర్డ్ ఇంగ్రీడియంట్. థర్డ్ వచ్చేసరికి ఎస్టిమధు. ఈ ఎస్టిమధు అనేది ఎలా యూస్ఫుల్ అవుతుంది అంటే శ్వాసనాళాల్లో వచ్చే ప్రాబ్లమ్ని తగ్గిస్తుంది. శ్వాసనాళాల్లో అంటే ఇప్పుడు మనకి జలుబు చేస్తుంది, దగ్గు వస్తుంది అంటే శ్వాసనాళాల నుంచే వస్తుంది కదా, దాంట్లో నెమ్ము చేరడము, ఇట్లాంటి ప్రాబ్లమ్లన్నిటినీ తగ్గిస్తుంది. అండ్ ఎగువ రెస్పిరేటరీ ఇన్ఫెక్షన్ని తగ్గిస్తుంది. అంటే రెస్పిరేటరీ అంటే శ్వాసనాళ వ్యవస్థ, శ్వాస వ్యవస్థ ఎక్కువ ఎక్కువ పైకి తీసుకున్నట్టు అనిపిస్తుంది కదా, సో దాన్ని తగ్గిస్తుంది. సో ఫ్రెండ్స్ అయిపోయింది. నెక్స్ట్ లాస్ట్ వన్ వచ్చేసి తులసి. ఈ తులసి అనేది ఎలా యూస్ఫుల్ అవుతుంది అంటే తులసి అంటేనే న్యాచురల్గా నార్మల్గా కఫ్, దగ్గు, గొంతులో గరగర వచ్చిందంటే 4 తులసి ఆకులు తీసి నోట్లో వేసుకుంటాం కదా, సో తులసి అనేది చాలా బాగా యూస్ఫుల్ అవుతుంది, న్యాచురల్. కానీ తులసి ఏం చేస్తుందంటే శ్వాసనాళాల వాపు, ఆస్మా, ఫ్లూ, కఫం, జలుబు తగ్గడానికి ఇది చాలా యూజ్ అవుతుంది. సో దీని గురించి చెప్పాల్సిన అవసరం లేదు, నార్మల్గా న్యాచురల్గా డైలీ కూడా యూజ్ చేస్తూ ఉంటారు. ఇది సమర్థవంతమైన నివారణ, అంటే న్యాచురల్గా ఇది చాలా బాగా యూజ్. సో వీలైతే మీరు కూడా 4 తులసి ఆకులు డైలీ మార్నింగ్ వేసి తినండి, మంచిది. సో ఓకే ఫ్రెండ్స్, చూసారు కదా దీంట్లో ఏమేమి ఇంగ్రీడియంట్స్ ఉన్నాయి, దేనికి యూజ్ అవుతుంది. ఓకే, మరి దీని యూజింగ్ ప్రాసెస్ తెలుసుకుందాం, ఇది ఎలా యూజ్ చేయాలి అనేది. సో ఫ్రెండ్స్ చూసారు కదా,
దీంట్లో ఏమేమి ఇంగ్రీడియంట్స్ ఉన్నాయి, ఒక్కొక్క ఇంగ్రీడియంట్ దేనికి యూజ్ అవుతుంది అనేది. సో ఇప్పుడు ఈ గాల్వేదా కఫ్ అండ్ కోల్డ్ సిరప్ ని ఎలా యూజ్ చేయాలి అనేది చూద్దాం. సో ఈ సిరప్ ని మామూలుగా చూసుకున్నట్లయితే మార్నింగ్ అన్నం తిన్న తర్వాత అలాగే ఈవినింగ్ అన్నం తిన్న తర్వాత 1 స్పూన్ తాగాలి. కాకపోతే దీంట్లో ఇయర్స్ బట్టి తీసుకుంటారు. 0 to 6 years, 6 to 12 years, 12 to ఇంకా అబోవ్ పైన వాళ్ళు 3 ranges గా డివైడ్ చేసిండ్రు. 0 to 6 years. సో చిన్నపిల్లలు ఎవరైతే ఉన్నారో 6 years లోపు వాళ్ళు వచ్చేసి 1/2 స్పూన్ తీసుకోవాలి. అట్లాగే 6 నుంచి 12 years మధ్యలో ఎవరైతే ఉన్నారో వాళ్ళు 1 స్పూన్ తీసుకోవాలి. 12 years పైన ఉండే వాళ్ళు 2 స్పూన్స్ తీసుకోవాలి. డైలీ మార్నింగ్ అన్నం తిన్న తర్వాత 2 స్పూన్స్, అలాగే ఈవినింగ్ అన్నం తిన్న తర్వాత 2 స్పూన్స్. సో ఈ విధంగా ఈ కఫ్ అండ్ కోల్డ్ సిరప్ ని యూజ్ చేయవచ్చు. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, అలాగే షేర్ చేయండి. దీని గురించి మీకు ఏమైనా డౌట్ ఉంటే సో కింద కామెంట్ రూపంలో తెలపండి. అట్లాగే ఈ వీడియో ఎలా ఉంది అనేది కూడా కామెంట్ రూపంలో తెలపండి. సో మీరు ఎంతైతే నాకు మంచిగా పాజిటివ్ రెస్పాన్స్ ఇస్తారో మీకోసం నేను ఇంకా కొత్త ఇన్ఫర్మేషన్, టోటల్ ఇన్ఫర్మేషన్ తెలుసుకొని మీ ముందుకు వస్తాను. ఓకే, థ్యాంక్ యూ.